기괴한 여성 행동에 집주인 심장이 멎을 뻔했는데요. 미국은 단독주택이 많고 치안도 취약해서 집집마다 홈캠이 설치돼 있는데 진짜 한국에선 상상도 할 수 없는 장면들이 포착됩니다. 그런데 그 중에서도 대낮에 찾아온 이 여성의 행동은 전 세계 사람들이 이해할 수 없었죠. I am a little sick because my brother gave me his disease. 뭐지? How's your day been? How's your day been? 뭐야 이건? 감기약에 취한 건가 싶지만 취한 거 맞았고요. 몽롱한 상태에서 자신이 걸린 감기를 다른 사람한테 옮기면 낫는다는 정보를 알게 되고 옆집을 찾아온 건데 So anyway, 대체 어떻게 이런 곳이 세계 초강대국이 됐는지 신기할 따름입니다.